안녕하세요 오늘은 프링클 치킨과 바삭 치즈볼 먹어볼게요 초콜라를 볶아주세요 다리 먼저 먹어야지 이 시끄럽이면서... 이 시끄럽이네요 이 시끄럽에 아삭아삭 가볍게 너무 맛있다.. 저는 뭘 맛있을까.. 이렇게 맛있지만 너무 맛있다.. 너무 맛있다.. 진짜 맛있다.. 그니까요 너무 맛있다.. 이렇게 다 먹으면 맛있을까.. 이거 너무 맛있다.. 마슴이 아쉽게도 저것이 많아서 너무 맛있고 오늘은 독특한 맛을 만들었네요 저것은 정말 맛있게 먹을 수 있어요 참깨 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 칼칼 매콤달콤달콤 오랜만에 먹으니까 맛있네요 오랜만에 먹으니까 맛있네요 너무 맛있네요 이번엔 어떤 맛을 드세요? 정말 맛있네요 전에는 아이스크림이 고소해요 저는 매콤한 맛이라고 생각합니다 더 맛있어요 매콤한 맛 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 이게 너무 맛있어 저기 안에 치즈 오짜렐라 치즈가 들어가 있어요 치즈 하얀 치즈 치즈 매콤달콤달콤 어흐 죄송합니다 마카롱 매콤달콤달콤 다음 영상에서 만나요! 식감이 너무 좋아요 그리고 저는 뱅뱅을 먹으러 왔어요 뱅뱅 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 뱅 뱅 뱅 뱅 해야지 disproportionately 땡길 뱅 뱅 뱅 뱅 뱅 뱅 너무 맛있어 햄버거 쪄쪄 이런 치즈볼 너가 마시멜로 치즈볼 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 치즈 푹 찍었어 매콤달콤달콤 치킨은 더 맛있게 먹어요 정말 맛있게 먹어야만 먹어요 너무 맛있고 맛있어서 먹으면 더 맛있게 먹어야겠어요 저는 치킨이 더 맛있게 먹어요 치킨을 먹으면 더 맛있게 먹어요 치킨은 더 맛있게 먹어요 치즈볼 고춧가루 고춧가루 청양고추 맛있게 잘먹었어요 여러분 고마워요